电影《明天过后》场景在纽约水牛城真实上演。 现场风雪之大，连救难警消都遭殃，得出动特殊车辆抢救自己人。I couldn't see 2 feet in front of my vehicle. We had so we brought in snowmobiles, UTVs, ATVs. When fire rigs are getting stuck, that heavy equipment, you can imagine what happened to the public. 但更多居民可是急到快发疯，甚至得用脸书直播帮受困风雪中的陌生人求救，因为对方双手严重冻伤，情况危急。He ready to go? He needs to go because he needs medical attention. He had a ring on his finger. I had to use these to cut the ring off of his finger. I'm not no surgeon. 冻伤男子一度在镜头前失去希望。 Hurt me? No, you're not gonna die. We're not talking about death. See, this is how you know he needs help. 幸好这段直播发挥效果，男子最后搭上车辆送医，也保住自己的双手。 This man could have died. 64 years old, could have died outside. I wasn't letting that happen on my watch, and he wasn't gonna die in front of my kids. 令人讶异的是，这样的大雪天还是有宵小作乱，闯进店家大偷特偷。 Videos on social media shows looters at work, merchandise being carried out on foot. People who are out looting when people are losing their lives in this harsh winter storm is just absolutely reprehensible. 快受够这场大雪的，还有大量滞留机场的美国旅客，许多人到现在还回不了家。 Unfortunately, our next available seats for rebooking are on the 31st and beyond. 无论是芝加哥、维吉尼亚还是加州或华府，都出现行李箱海。这是因为太多航班被取消，连行李运送都被打乱。有民众为了找回行李，整整开了14小时的车。 Christmas Day, Sunday, 12 o'clock, canceled at the last minute, midnight, and now I just have to find a suitcase that came in, down one. 受害者中又以西南航空乘客最多，因为这家航空礼拜二就取消高达2500多架次的航班，占了全美取消总数的85%。员工证实，天气根本不是主因。 What went wrong is that our IT infrastructure for our scheduling software is vastly outdated. They don't know where we are. They don't know where airplanes are. 搞了半天是调度系统大乱，牺牲乘客权益。西南航空客服专线被打爆，却无人接听。 There's no option to rebook anything online. Oh, I've also been on hold for 5 hours and 43 minutes. 这起事件也惊动美国运输部，下令彻查。机场内则有民众放话，以后拒绝搭乘。 I will never fly Southwest Airlines again, and I will tell anyone I know never to fly Southwest Airlines again. Why is that? What do you want to do different? I mean, you just can't leave people stranded for 8 days and just say it's the weather when it's not the weather. 目前，美国冬季风暴稍稍趋缓，纽约地区也开始脱掉先前受困雪堆的弃置车辆，只是后续的危机恐怕还没完。 They get up above freezing in Buffalo and stay that way. However, rain comes in Saturday, Sunday, and Monday. And with this massive warm-up coming, of course, the flood problems we could see with ice jamming. 气象预报警告之后，升温降雨，还得防范融雪酿成的洪灾。蒙大拿州已经出现灾情。 It hit the bridge, didn't have anywhere to go, so it kind of hung a right. Came here, hit the building, hit the post office, hit neighbors' houses, and 融化冰块随洪水冲进民宅，酿成巨大破坏。当地民众感受极端气候现象，只盼接下来几天天气能趋于稳定，好好迎接新年。TVB 新闻综合报道。好，即将要跟2022年说再见哦，迎接2023年。观众朋友想好跨年夜要去哪里跨年了吗？那尤其这一次有一个连假，很多人呢都计划要出游。不过我们就带你来看到这个天气的状况，还是要特别的留意哦。首先呢，我们先看到在今天，也就是12月28号之后哦，北东还是有雨，但西南呢是比较晴天的状况。那么东部呢是偏凉，不到太冷，但是其他地方是温暖舒适的。可是要特别留意是这个雨量的部分呢。我们透过这个图呢来看到，是分析了欧美模式，他们模拟未来10天的雨量，确实哦是紫红一片呢。所以说，在桃园以北、宜兰、花东地区，未来这个雨势可能会比较多，尤其是东北部的地区。所以说，观众朋友如果要到这边跨年的话，要特别记得一定要留意雨势的状况了。而想看101烟火呢，也要记得要携带雨具，会比较保险一些。那么呢，预报员呢廖金嗓就提到说，在北东半部呢，有些人可能想要看曙光，但是这个几率可能是比较偏低的。穿
好装备潜到海底志工江珊瑚，幼苗移植到潮境湾保护区，这也是企业推广的生物多样性维护计划中的一环。因应全球气候环境变迁，海洋生态也正面临严重冲击。对台湾来说，从1998以来，其实有多次的这种海洋热浪造成珊瑚白化的这样的现象。那最近的其实是在2020年，有一次很严重的白化现象。那2022年就是今年，其实我们北部海域的海温也是超过了过去31年以来平均的一个最高值。所以这个时候的确是需要一些人为的介入，让这样的一个生态系不会一夕之间崩解。在埃及举行的 COP27 气候峰会刚刚落幕，为期2周的谈判中，对气候暖化实际作为最大的成果就是首度设立了损失和损害基金，但是在控制升温1.5度以及减少化石燃料的目标仍然焦灼。在这次的会议前，其实各国有去更新他们各自的国家自主的排碳的一个目标。那可是就目前来看全球的升温还是朝向2.8度。如果我们要达到1.5度达到2030呢，其实还有一个很大的一个差距大概每年会差到200亿的这样的一个排碳。如果简单的换算，大概就是74个台湾的这样的一个排碳量。所以你如何去把这个差距缩小，那会影响到未来几十年我们面对极端气候我们所能拥有的这个时间。因为越来越多的一个极端气候，所以才会在这次联合国的气候大会里面，损害与损失这样的议题受到各国的一个重视。身为台湾企业代表团的一员，看到气候变迁速度加快，科技业者也积极投入减碳永续经营，因为气候灾害发生的频率不断加快。澳洲洪水冲毁农作物，还有欧洲热浪干旱袭击，连续3年反圣婴。欧美预测明年将可能迎来圣婴年，极端气候灾害可能还会更巨大。我们这一次的反圣婴现象，它持续时间很长但是它事实上信号不是特别的强。但是圣婴现象发展的时候，就是隔大概10年到20年，统计上有一个特别明显的、这么强烈的圣婴现象，那种冲击就会很大。不是单纯要看是圣婴反圣婴，还要看它的强度。开始有一些预测是说，明年会回到至少是正常年，有可能是一个微弱圣婴。圣婴跟反圣婴是一种大气震荡现象。以反圣婴来说，冬季都会相较来得更冷，而隔年春季雨量也会来得少。对台湾来说，干旱缺水恐怕将再度上演。当到了2023年底，如果转为圣婴年，东太平洋海水异常升温，造成中太平洋和东太平洋地区降雨量增加，纽西兰和澳洲则会发生干旱。要减缓这些极端气候异常，关键就在于升温速度有多快。其实27跟28，我觉得不会有太大的差别，尤其是说 COP27 是在埃及这种所谓的发展中国家，减碳比较不是那么积极，它只重视防灾预警的调试，所以其实 COP27 其实已经转化成是一种科技型的会展的形式，所以它现在呢，它倒不会特别重视说各国的近零碳排有没有达到目标，它反而是会放在说有没有科技可以借由他们的满满的很富有的钱财，能够帮助这个国际社会做完这些事情。每一届的气候峰会集结全球各国共同谈判，提出对气候变迁做出实际作为，但若只沦为口号，恐怕对控制升温没有实质帮助，气候异常将成为常态。TVB 新闻于信和刘军台北采访报道。掌握全球情势、国际新闻，全新选择 YT 频道 TVBS 国际 Plus， 扩大视野。欢迎订阅并开启小铃铛。